మినీ మినీ భూకంపాలు లాంటివి వచ్చినప్పుడు పట్టించుకోవు, దున్నపోతులా నిద్రపోతావు. జీడిపప్పు డబ్బా కదిలిందంటే మాత్రం రెడీగా వచ్చి కూర్చుంటావు. మీ నాన్న కింద ఫ్లోర్లో ఏం తింటున్నాడని పైన కూర్చుని చూస్తున్నావు. నువ్వు ఇట్లా తయారయ్యావంటే జీడిపప్పు డబ్బా సౌండ్ మాత్రం బాగా వినిపిస్తుంది నీకు. మినీ ఏయ్, అదేంటి అటు కనిపించట్లే డాడీ అని ఇటు వచ్చి చూస్తున్నావా? ఏం తింటున్నాడా? అబ్బో అబ్బో అబ్బో, ఆగాగు, అది చూడు. అయిపోయింది, తినేసాడంట డాడీ జీడిపప్పులు. ఏంటి మీ ఇద్దరు కళ్ళతో కమ్యూనికేట్ చేసుకుంటున్నారు నుంచుని? పెట్టు పాప, 2 పప్పులు అంట పెట్టు. ఇది మంచిగా జీడిపప్పులు తింటున్నావు.